네, 내일 또 비 소식 한 차례 있겠습니다. 오후까지 예상 강수량 부산과 경남 남해안에서 5에서 20mm, 경남 내륙은 5mm 내외로 많지는 않겠습니다. 주말 강한 바람 불겠고요. 해상 물결도 매우 높겠습니다. 모레까지 미세먼지 농도 낮아서 호흡기 걱정은 덜겠습니다. 부산권 내일 오늘과 비슷한 기온으로 시작하겠습니다. 대신 낮에는 4에서 5도 정도 떨어져서 다소 쌀쌀하겠습니다. 중부 경남 역시 최저기온 어제와 비슷하겠고요. 한낮 흐린 데다 기온도 어제보다 5도 정도 낮겠습니다. 서부 경남 최저기온 더 떨어지겠고요. 한낮도 최고 20도를 넘지 않겠습니다. 큰 일교차에 감기나 혈압 관리 신경 쓰시길 바랍니다. 다음 주 평일에는 대체로 맑겠고요. 주말쯤 구름 많아지겠습니다. 낮 최고 기온은 22도에서 25도 정도로 평년 기온과 비슷하겠습니다.